기분왕 군과 신부 오봉자 양의 성스러운 결혼식을 거행하도록 하겠습니다. 다른 결혼식보다 훨씬 더 힘찬 박수 부탁드리겠습니다. 신랑신부 동시 입장! 신랑신부 동시 입장! 신랑신부 동시 생생님의 성스러운 결혼식입니다. 신랑신부 동시 입장! 신랑신부 동시 입장! 신랑신부 동시 입장! 신랑신부 동시 입장! 기부나님의 신부 오봉자님을 향한 진심어린 세레나데가 있겠습니다. 준비되셨나요? 뭘 준비했는데 하지 말라니까? 응? 응 더욱 아름다웠소 우리가 울었던 지난 날은 이제와 생각하니 사랑이었소 우리가 미워한 지난 날도 이제와 생각하니 사랑이었소 당신의 외비 그래서는 눈빛 수결이었소 청춘은 외비 그래서는 내 몸락이 났다오 또는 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 지금 여기 보시는게 우리 가족이 함께 모여 살 집으로 건축가 나영익 선생님과 저희 집 막내들 기분 찬 군의 합작훈입니다 아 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 아아 아빠 깜빡아 아빠 당신뿐이야 웃음을 준 건 당신뿐이야 용기를 준건 한 발짝 두 발짝 둘이 걸어봐요 언제나 내 곁에 댕글에 가 있어 당신뿐이야 그 누가 뭐래도 당신 뿐이야 세상이 날 버려도 내 곁에 난 당신 뿐이야 오늘은 어떤 하루여